ఓకే సార్. అందరికీ నమస్కారం. గౌరవ సిపి గారు ఉమాసన్ రెడ్డి గారు కరీంనగర్ కమిషన్ ఆదేశాల మేరకు గత 2-3 రోజుల నుంచి గుట్కా ఎవరైతే అమ్ముతున్నారో వాళ్ళ మీద ఓపెన్ చేసి 2-3 టీంలో విడిపోయి ప్రతి విలేజ్లో ఉన్నటువంటి కిరాణా షాపులు, తర్వాత పాన్ షాప్స్ అవన్నీ చెక్ చేయడం జరుగుతుంది. అందులో భాగంగా నిన్న మనకు వచ్చిన సమాచారం మేరకు నిన్న వెహికల్ చెక్ చేస్తున్న ఒక సిద్దిపేట గ్రామానికి చెందిన ఒక అతను, తర్వాత సముద్రాల గ్రామానికి చెందిన ఒక అతను ఇంటి కలి అని చెప్పి అతను వాళ్ళిద్దరు కలిసి 2 బ్యాగులు అంటే దాదాపు 90,000 విలువ గల అంబార్ ప్యాకెట్లు అతను కార్లో తీసుకురావడం జరిగింది. అది మనము వెహికల్ చెకింగ్లో దొరకబట్టి అది ఇద్దరి పైన కూడా కేసు చేయడం జరిగింది. ఇది ఒకటే కాకుండా 2 days బ్యాక్ కూడా మనం ఒక 4-5 మీద కిరాణా షాప్ ఓనర్స్, తర్వాత కృష్ణ వాళ్ళకి సంబంధించిన ఎవరైతే సప్లైర్స్ ఉందో వాళ్ళందరి మీద మనం దొరకబట్టి వాళ్ళ దగ్గర కూడా స్టార్ట్ అమౌంట్ ఆఫ్ గుట్కా అమ్మాయిని దొరకబట్టడం జరిగింది. వాళ్ళ మీద కూడా కేసు కట్టడం జరిగింది. ఇంతకుముందులా లేదు. మనము కొంతమంది ఎట్లా ఉన్నారంటే కేసు అయినా ఏం పర్వాలేదు, ఏదో బెయిల్ ఇస్తారు, లేదంటే వదిలేస్తారు అని చెప్పి దానిలో స్టేషన్ వెళ్ళి తప్పించుకోవడం, అడ్మిషన్ అయ్యి కొంత ఫైన్ కట్టుకొని తప్పించుకున్న ఉద్దేశంలో చాలామంది ఉన్నారు. ఇప్పుడు పరిస్థితి అట్లా లేదు, చాలా క్రిటికల్గా ఉన్నది. ఇప్పుడు సిపి గారు ఆదేశం మనకు దాంట్లో కఠినమైన చర్యలు తీసుకుంటాము. తర్వాత వాళ్ళని జైలు కూడా పంపే అవకాశం ఉంది, జైలు కూడా పంపుతాము. ఇక మీద ఎట్లాంటి గుట్కా చిన్న షాపులలో కూడా 2 ప్యాకెట్లు 3 ప్యాకెట్లు పెట్టినా కూడా వాళ్ళ మీద కేసు చేయడం జరుగుతుంది. దయచేసి ఇదందరం మీ అందరికీ చెప్పేది ఒకటే, ఎట్టి బస్సులను గుట్కా అమ్మవద్దు. గుట్కా కానీ అంబార్ ప్యాకెట్లు కానీ ఏదైతే తెలంగాణ ప్రభుత్వం ప్లాన్ చేసిందో వాటిని ఎట్టి పరిస్థితుల్లో అక్కడ అమ్మడానికి లేదు. అమ్మితే మాత్రం కఠినమైన చర్యలు తీసుకుంటాం. అంతేకాకుండా ఇప్పుడు సీజన్ ఏం జరుగుతుందంటే రైతులు అందరూ పత్తి విత్తనాలు కానీ వరి కానీ విత్తనాలు వేసుకోవడం ఈ సీజన్. ఈ సందర్భంగా చాలా ఇంతకుముందు మన సైదాపూర్లో కూడా మనం కొన్ని చూసినాం, నకిలీ విత్తనాలు అనేది ఇంతకుముందు 2 కేసులు కూడా అవ్వడం జరిగింది. దాంట్లో భాగంగా మేము ఈ సీజన్ అగ్రికల్చర్ డిపార్ట్మెంట్తో మేము కోఆర్డినేట్ చేసుకొని వారి సహాయంతో ఎవరెవరైతే ఇప్పటివరకు మా దగ్గర ఉన్న పాట అమ్మిన వాళ్ళు కావచ్చు, ఇప్పుడు ఎవరైనా అమ్ముతున్నారని కూడా ఫోకస్ చేయడం జరుగుతుంది. దొరికితే మాత్రం ఎవరైనా ఇట్లాంటి దొరికితే కంపల్సరీ యాక్షన్ తీసుకుంటాము. ఎవరికైనా రైతులు కానీ ఎవరికైనా తెలిసినా కానీ మాకు వెంటనే చెప్పండి. సో దట్ మనం ఏంటంటే మేజర్ లాస్ను రాబోయే రోజుల్లో రైతులు నష్టపోకుండా మనం కాపాడగలిగిన మనం అవుతాం కనుక అందరూ వీరికి సహాయం అందించాలని కోరుతున్నాం.